팀? 스트라이 아웃! 게임 끝! 꼴불견! 야구 같은 거 포기해라. 10대 0으로 대장팀의 완전사! 만세! 만세! 너무 약해서 상대가 돼야지. 본선도 이긴 거나 마찬가지야. 또 졌네. 왜 또 졌네? 또리야, 아무리 연습 시합이지만 좀 너무하다. 맞아. 그래서 어디 이번 대장팀과의 본선에서 이길 것 같아. 정말. 그렇게 말해도 우리한테는 좋은 감독이 없단 말이야. 나 변명하는 사람이 제일 싫어. 불쌍한 또리 밟히고 채이고. 좋은 감독만 있으면은 대장팀 같은 것은 문제없이 이기는데. 이건 막막한데. 코가 시큰거리는데 또 대장 녀석들 내 욕하고 있구나. 어르신이 튀어나와 짜자자잔. 골치 아픈 둘을 불러들였군. 네, 무슨 일이 있어요? 왜 이렇게 시무룩해 있죠? 아하, 또 무슨 일 실패해서 그런 거 아니에요? 그런 일 아니야. 또라, 왜 그렇게 기분이 안 좋아요? 야구 감독이 없으니까 이렇게 고민 중이지. 뭐요? 야구 감독이라고요? 그런 일이라면 바로 여기 있잖아요. 설마 네가? 알라딘이 감독이라고? 아이고, 저 기분 되게 상하네 그래. 이름에도 마법나라에서는 이름 있는 선지였단 말이야 내가. 정말로? 호물은 왕이었단 말이야. 아무래도 못 믿겠어. 일단 실력을 좀 테스트 해볼까? 만세! 고마워. 이런 이유로 오늘부터 이 팀의 감독이 된 알라딘입니다. 감독을 맡은 이상에는 반드시 이 팀을 강한 팀으로 만들어 드리겠습니다. 내가. 그러면 우선 동그라미 팀이란 이름은 너무 약해 보이니까 알라딘 팀이란 이름으로 뭐야? 바꾸겠습니다, 여러분. 알라딘 팀이라고? 뭔가 강한 느낌인데. 한번 해보자. 자, 가요. 잘 잡아야 돼요. 자, 돌아간다. 잘 잡아. 오케이. 자, 이것쯤이야. 어떻게 된 거야? 아니 어느새 이런 장난을 해놓다니 이거 정말 너무하구나. 또라, 방심하면은 안 돼. 좀 신중히 못해? 좋아요. 그러면 이번에는 타구 연습을 하겠습니다. 다구라면 맡겨두라고. 자, 치세요. 우와, 요 살려줘. 뭐야, 그 정도 가지고 넘어지다니. 계속 나가요. 예? 이게 고장나 버렸어. 어떻게 된 거야? 아유, 뭐야, 저 공은. 상관 말고 다음 타자 앞으로. 와, 빨려 들어간다. 살려줘. 아이고, 이래가지고 나만 하질 않겠다. 다음은 투구 연습을 하겠습니다, 여러분. 공의 속력이 모자라네요. 이 공으로 던지세요. 도대체 이 공은 무엇으로 만들어져 있는 거야? 배와 납덩어리로 돼 있지요. 왜 이런 무거운 것을 던져야 되지? 무거운 공을 던져서 몸을 강하게 만들어야지요. 알았어. 던지면 되잖아. 포수가 기절해도 난 몰라. 스트라이크! 그 마법의 공을 지금부터 500개 던져야 됩니다. 이 공을 500개나? 뭐야, 나도 도와주고 있는데 던지게 해줘. 거 귀찮네. 자, 하나만 던져봐. 고마워. 간다. 아이고,
37, 38, 39. 공이 이렇게 무거워서요. 원 어깨가 빠지려고 그래. 더 이상 안 돼. 이래서 어디 시합에 이길 것 같아요? 자, 드디어 알라딘 팀 대 대장 팀의 시합이 시작되겠습니다. 이 시합은 당연히 대장 팀이 이길 거란 얘기 때문에 관중은 거의 없는 상태입니다. 힘내세요, 힘. 자신이 없는데. 괜찮아, 내가 마실래 도와줄게. 정말이야, 그거 잘 됐다 부탁한다. 알라비, 도빙, 할아비야. 마법의 공과 방망이 이거면 문제없어. 하품마 반칙은 안 된다고 했잖아. 실은 마법을 건척만 하고 아무것도 안 했는 거려. 플레이볼! 드디어 경기가 시작됐습니다. 타자야, 못나의 투수 신경 쓰지 말고 팍팍 쳐내! 오케이. 칠 수 있으면 쳐봐라. 자! 스트라이크! 마법의 힘은 대단해. 자, 이걸로 또 헛스윙을. 스트라이크 아웃! 꽤 잘하는데? 마법 같은 건 걸지도 않았는데 마법의 힘인 줄 알고 있다니까. 정말 빠른 공이야. 또리의 공쯤이야. 스트라이크 아웃! 정말로 빠르다. 순식간에 타자 삼진시키고 알라딘 팀 이제 공격되겠습니다. 자, 모두 이 배트를 사용해서 마음껏 날려버리자고. 타자는 1번 타자 자배군입니다. 저런 녀석한테 당할 줄 알고. 공은 라이트 쪽으로 날아갑니다. 라이트 받아서 공은 1루, 주자는 2루입니다. 이럴 수가. 지금 일은 어쩌다 일어난 일일 거야. 이번에는 이럴 수가. 자, 덤벼라. 나간다. 이게 대체 어떻게 된 일입니까? 여태까지는 다르게 알라딘 팀은 새로 태어난 것 같습니다. 쳤다면 빵빵한 홈런, 던졌다면 빵빵하게 삼진을 시키고 있습니다. 세상이 변한 것 같습니다. 이제 시합은 어느새 6회 말, 알라딘 팀은 22대 0으로 압도적인 리드 중입니다. 이대로라면 한 점도 안 주고 완승이다. 이런 상대라면 집에서 낮잠 자는 것보다 더 편한데. 큰일 났다. 하품이를 돌려보내버렸잖아. 그렇다면 큰일이다. 이젠 마술이 듣질 않아. 에? 또리 녀석이 갑자기 기운이 없어 보인다. 뭐하냐 또라? 못다한 숙제도 생각나냐? 어? 아직 수학 숙제를 안 했는데. 실수다. 지금이다. 모두 놀려대자. 멍청이 또리. 뭐라고 이 녀석들이? 모욕적인 야위에 투수 괴로운 입장에 됐습니다. 잘 받아치는 타자. 또 맞고 날아가는 공. 대장팀 절호얘기에 여기서 한 방 큰 거 터져야 하는데요. 이어지는 타자는 4번 대장군입니다. 이거 큰일이 벌어졌는데. 자, 덤벼봐. 모르겠다. 대장 쳤습니다. 이건 크다. 점점 뻗어서 넘어가느냐. 네, 넘어갔습니다. 홈런입니다. 홈런. 법은 안 듣지. 야유는 날아오지. 이래선 시합에 이길 수 없잖아. 갑자기 팀워크가 무너진 알라딘 팀을 틈타 동점까지 끌어올린 대장팀. 이제 시합은 알라딘 팀의 공격 최종에 투아웃에 주자를 얻고 타자는 또리입니다. 야, 알라딘 부탁이니까 이 방망이에 마법 좀 걸어주라. 그건 안 돼요. 시합은 정정당당해야지요. 그럼 또 시합에 지게 되는데. 알았어. 내가 웃음거리가 돼도 좋단 말이지. 아이고 이거 고민인데 그래. 실은 말이 그 공이나 방망이에는 마법이 걸려있지 않았었단 말이에요. 그런 바보 같은 소리가. 그럼 지금까지 빵빵 쳐댄 게 마법의 덕이 아니란 말이야? 글쎄, 하품이는 마법을 걸 신용만 했단 말이에요. 그럼 지금까지의 득점은 자기 실력이었단 말이야? 그렇다니까요. 그러니까 자신을 갖고 하란 말이에요. 자, 덤벼봐라. 좋아, 간다. 크게 맞은 공은 점점
맞고 그대로 뚫고 나갑니다. 그대로 한 점입니다. 이 극적인 한 점. 이거 문제야 문제. 우리 이겼다. 잘 됐어. 이제 또 우리도 남에게 의지하지 않고 혼자 힘으로 된다는 것을 알았을 게야. 또라 멋져. 프로 선수 같은데 그래. 응, 그래, 또리는 이제부터 감독이 되면 되잖아. 그래, 맞아. 자, 모두들, 오늘은 우리들 실력으로만 이겼으니까 이제 알라딘 같은 건 필요 없다고 내가 코치가 되겠어. 뭐라고요? 자, 거짓말이죠, 그죠? 예? 정말이야. 다른 사람에게 의존해서는 안 된다는 것을 알았어. 이제 알라딘은 필요가 없다고. 자, 다음 시합을 위해서 훈련을 시작하자. 그런 소리 말고 날 좀 키워줘요. 아이고, 이긴 건 내가 있었던 덕분에 이겼는데 저렇게 자만하니 난 정말 미치겠다니까. 정말 미쳐.